ఇప్పుడు బిల్డింగ్ పర్మిషన్కి రిక్వైర్డ్ డాక్యుమెంట్స్లో సెకండ్ కేటగిరీకి వస్తే అన్అప్రూవ్డ్ లేఅవుట్ కేటగిరీలో మీరు ₹1000 ఎల్ఆర్ఎస్ 2020లో అప్లై చేసుకొని ఉంటే ఆ ఎల్ఆర్ఎస్ రిసిప్ట్ కూడా ఇవ్వండి. దానివల్ల మీకు ఎల్ఆర్ఎస్ ఫీజులో డిక్రీజ్ అవ్వడం కానీ కొన్ని రిలాక్సేషన్స్ ఆర్ బెనిఫిట్స్ అప్లికేబుల్ అవుతాయి. ఎల్ఆర్ఎస్ 2020 రిసిప్ట్ ఇలా ఉంటుంది. ఇన్ కేస్ అది లేకపోతే కావాల్సిన డాక్యుమెంట్స్ చూద్దాం. మొదటిగా కావాల్సింది సేల్ డీడ్, అంటే మీ పేరు మీద ఉన్న ఓనర్షిప్ డాక్యుమెంట్. నెక్స్ట్ వచ్చేసి లింక్ డాక్యుమెంట్స్ వచ్చేసి 26 ఆగస్ట్ 2020 అనేది కట్ ఆఫ్ డేట్. అప్పటి వరకు ఉన్న లింక్ డాక్యుమెంట్స్ అన్నీ మీరు ప్రొవైడ్ చేయాల్సి ఉంటుంది. నెక్స్ట్ వచ్చేసి వెంచర్ లేఅవుట్ శాంపిల్ విత్ జీపీ స్టాంప్, ఇది గ్రామ పంచాయత్ స్టాంప్ మ్యాండేటరీ. నెక్స్ట్ ఫైనల్ ఓనర్స్ ఆధార్ కార్డ్ అండ్ ఈసీ అండ్ మార్కెట్ వాల్యూ, అవి మా ఆఫీస్ నుండి మేము ప్రొవైడ్ చేస్తాము.